నమస్కారం అండి, వెల్కమ్ టు శ్రీయాల్ ఇన్ వన్. ఎలా ఉన్నారు అందరూ? బాగున్నారా? ఈరోజు మనం వచ్చేసి తులసి మొక్క యొక్క ఉపయోగాలని మనము తెలుసుకుందామండి. దేవతార్చనలో భాగంగా కొలిచే తులసి మొక్కకు ఎన్నో రకాల ఆరోగ్య ప్రయోజనాలు ఉన్నాయి. ఆయుర్వేదంలో తులసికి తిరుగులేదని చెప్తారు. చిన్న చిన్న ఆరోగ్య సమస్యలకి తులసి దివ్యౌషధంలా పనిచేస్తుంది. దగ్గు జలుబు ఉన్నప్పుడు 4 తులసి ఆకులు ప్రతి గంటకు తింటే రిలీఫ్గా ఉంటుంది. కడుపు నొప్పిని నివారించే గుణం కూడా తులసికి ఉంది. తులసి ఆకులు 4, 2 మిరియాలు వేసి మెత్తగా నూరి ముద్దలా చేసుకొని భోజనానికి అరగంట ముందు తింటే బాగా ఆకలి వేసి జీర్ణశక్తి మెరుగుపడుతుంది. ఆకలి లేదని మారం చేసే పిల్లలకు రోజు పొద్దున్నే తులసి ఆకులు తినిపిస్తే ఫలితం ఉంటుంది. సాధారణ జ్వరాలకు కూడా తులసి కషాయం బాగా పనిచేస్తుంది. ఉబ్బసాన్ని నివారించే ఆయుర్వేద మందులన్నింటిలో తులసి తప్పనిసరి. పళ్ళు తెల్లగా మెరవడానికి కూడా తులసి టూత్ పౌడర్ అందుబాటులో ఉంది. ఇలా తులసి బహుళ ప్రయోజనకారి అని తెలుసుకోండి. ఈ వీడియో ద్వారా మనమైతే తులసి యొక్క ఉపయోగాలను తెలుసుకున్నాం కదా. ఈ వీడియో అయితే మీకు నచ్చింది అనుకుంటున్నాను. మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ వీడియో.